우와. 네. 우와. 됐어. 세게. 됐습니다. 우와. 됐습니다. 우와. 한번 우와. 됐어요. 됐어요. 오, 조금만 더 옆으로. 네. 고개 한번 숙여보세요. 그대로 계세요. 흉곽 조금만 더 세우고 그대로 계세요. 이렇게 숨 한 번만 들이마시고 후 저한테 더 기대세요. 흉곽 더 세우고 더 세우고 더 세워야 돼요. 힘 빼요. 더 세우세요. 됐습니다. 자, 일어납시다. 다리 이쪽으로 빼고 앉으세요. 다시 목 조금 풀고 뒤로 치아 올라와요. 조금만 돌리고 풀고 뒤로 최대한 많이 올라오세요. 고개 한번 숙이세요. 고개만 한번 숙여주세요. 조금 더 숙여봐요. 스탑. 자, 숨 한 번만 들이마시고 후 살짝 저한테 기대봐요. 목에 힘을 쭉 빼세요. 편하게 기대세요. 더 빼요. 힘 빼요. 우와. 됐습니다. 목 살짝 풀고 힘을 너무 주고 계셔가지고 좀 뽑았습니다. 여기 머리 하시고 하늘 바라보세요. 누워요? 네, 누워요. 오랜만에 가면서 다음에 조금 뻐근할 거예요. 네. 그쪽이세요. 편하게 있어요. 편하게 내려놓고. 네. 우와. 네, 그대로 계시고. 다시 이빨 살짝만 벌려봐요. 이빨을 벌려요? 네, 살짝 벌려봐요. 벌리고 있는데. 벌리고 있어요. 더 벌려요. 네. 턱에 힘 쭉 빼세요. 살짝만 할게요. 됐어요. 입 다물어 보세요. 여기 아래쪽에 하나만 더 칠게요. 이빨 살짝 벌리세요. 힘 주지 말고 쭉 늘리세요. 힘 빼요. 됐습니다. 이빨 벌렸다가 닫았다가 반복해 주세요. 네, 자, 갑니다. 갑시다. 다리 쭉 빼시고. 일단 머리 조금 회전시켜 주세요. 오, 시원해요. 시원해요. 네. 사실 이렇게 골반 능선을 이렇게 한번 해볼래요? 오른쪽 먼저 할게요. 네. 좀 내려놓고 이렇게 제가 이렇게 밑에 한번 버텨볼래요? 버티세요. 이렇게 해주시면 돼요. 알겠죠? 네. 숨 한번 들이마시고 훅 버티세요. 세게, 더 세게. 됐습니다. 살짝 돌리세요. 반대도 한번 보세요. 자, 여기는 처음부터 버티셔야 돼요. 버텨봐요. 네. 더 세게. 처음부터 버티세요. 숨 들이마실게요. 후. 더 세게 버티세요. 더 세게. 어이. 됐어요. 어깨 살짝 돌리고. 왼쪽 귀 밑으로 잡으세요. 뒤로 최대한 많이 올라오시고 숨 들이마시고 후. 살짝 저한테 기대줄래요? 조금만 더 기대봐요. 어깨 힘 쭉 빼고. 우와. 됐습니다. 어깨 살짝 돌려주세요. 목각 인형 된 것 같아요. 목각이 되는 거. 자, 이렇게 발바닥 이렇게 딱 세우시고 앞으로 조금만 더 오고 우측으로 조금 더 와요. 누우세요. 편안하게. 하세요. 한번 보세요. 이렇게 크로스. 해보세요. 이렇게 누를게요. 알겠죠? 네. 고개만 앞으로 숙여주세요. 이렇게? 네, 더 숙여요. 힘 빼고 계세요. 힘만 빼세요. 쭉. 우와. 한 번만 더 합시다. 후. 쭉. 됐습니다. 호흡 한번 하시고 누우세요. 이 팔을 계속 이러고. 아니, 일어나시면 됩니다. 네. 천천히 일어나시고 무릎만 양쪽 구부리세요. 그래서 잡아요. 이렇게 살짝 풀어서 목 밑으로 아래로. 다리는 떼지 마세요. 고개 네. 숙이시고 조금만 더 숙여봐요. 흉곽도 힘 빼고 구부리세요. 맞죠? 그렇게 그대로 누우세요. 누우세요. 호흡 한번 합시다. 시원해요. 시원해요. 네. 자, 우측으로 최대한 많이 오시고 귀 밑으로 한번 잡읍시다. 네. 여기요? 네, 다리 한번 내려놔보세요. 왼쪽으로 고개 살짝 돌리세요. 이렇게 그 위치 유지. 숨 들이마실게요. 후. 겨드랑이에만 힘 쭉 빼주세요. 살짝만 할게요. 네, 이렇게만 할게요.
반대로 가주세요. 네. 사실 옛날에 팔꿈치 이거 무서워하셨나? 팔꿈치요? 네. 기억으로 무서워했었던 것 같은데. 팔꿈치. 네. 난 괜찮았던 것 같아요. 괜찮았죠? 네. 한번 해볼게요. 오랜만에. 이거 아니에요? 그건 아까 전에 했었어. 네. 자, 고개만 우측으로 돌리세요. 팔꿈치에 힘 빼시고 그대로 있어요. 자, 힘 주지 마세요. 편하게. 좋아요. 네, 좋습니다. 아야. 반대로도 한번 가봅시다. 아픈데 시원한. 아픈데 시원한 느낌. 네. 자, 고개 이번에 반대쪽. 하늘지 저쪽으로 조금만 더 가요. 스탑. 이게 봐요. 좋아요. 오. 자, 이렇게 살짝. 잠깐만요. 다시 베개 옆으로. 뒤로 조금만 가세요. 스탑. 이렇게 깍지 끼고 가슴에 앞으로 살짝 넣어보세요. 스탑. 숨 한번 들이마시세요. 후. 이렇게 해주세요. 숨 들이마시고. 후. 골반에 힘 많이 빼주세요. 어깨 힘 빼요. 살짝 빼. 우와. 네, 좋습니다. 반대로. 앞으로 조금만 더 오고 머리 앞들어가요. 스탑. 왜 또 다리에 피고 드셨어요? 저 다리 멍이 잘 들어요. 잘 들어요? 네. 옛날에도 한번 들었던 것 같은데. 맞아요. 잠깐만 계세요. 들이마시고 후. 네, 됐습니다. 하늘 바라보고 호흡 한번 하시고 베개 한 번만 뺄게요. 네. 사실 저희 엎드려서 테이블 잡고 다리 드는 거 한 번만 할 거거든요. 네. 엎드려서 엎드려서 잡. 조금만 더 위로 올라가요. 다시 조금만 더. 스탑. 그리고 흉 내려요. 내리고 테이블 꽉 잡았어요. 네. 여기 완전 꽉 잡아요. 알겠죠? 지그시 한번 눌러볼게요. 처음에는 알겠죠? 살짝 벌려서 들어봐요. 한번 쭉 버텨봐요. 버텨봐요. 더 버티셔야 돼. 알겠죠? 이렇게 하면 제가 이렇게 하면 안 들어갑니다. 이제 나름 더 버틴 건데. 버틴 거예요. 네. 그럼 제가 그냥 누를게요. 알겠죠? 세게 똑같이 버텨줘요. 네. 살짝 올려요. 버텨봐요. 됐어요. 살짝 들어갔습니다. 호흡 한번 하시죠. 이렇게 힘만 빼봐요. 살짝 내려놓고 힘 빼세요. 힘 빼세요. 네. 됐습니다. 사실 저쪽으로 조금 더 오고 오른쪽만 오른쪽 손으로만 테이블 잡아요. 왼쪽은 안 잡으셔도 돼요. 꽉 잡아요? 엉클 대충 잡고 계시면 됩니다. 네. 숨 들이마실게요. 후. 한번 잡당길게요. 힘 빼요. 됐습니다. 내려놓고 다시 제자리 한번 갑시다. 이제 무릎 한 번만 구부려주세요. 보여달라고요? 아니, 무릎 한 번만 구부려주세요. 아. 뭘 보여줘요? 무릎을. 그래서 힘 빼보세요. 살짝 내려놓고 살짝 들어갔긴 했는데